สวัสดีท่านผู้ชม หน้าต่างนะ หน้าต่างแกะออกมาแล้วหน้าตาเป็นแบบนี้นะทุกท่าน มันจะมีแก้มตัวนี้กว้างกว่าเพื่อนนะ แก้มตรงข้างๆ นี่ทุกท่าน ที่อันเฮียถาวรเพิ่นบอกนะ แก้มข้างนี้มันจะหนากว่าเพื่อน มันจะยาวกว่า แต่ว่าดูเบื้องต้นแล้วก็โอเคอยู่นะ ราคา 1,500 พี่น้องเอ้ย ได้การอยู่ดอก มา เดี๋ยวผมสิพาตาไทยตั้งหน้าต่างจักสองบานเลยก็พอเนาะ มื้อนี้เนาะ จักโมงแล้วนี่ ได้อยู่ดอกสองบาน ตั้งหน้าต่างสองบานเลยก็แล้ว พอมื้อนี้ บ่แล้วดอกโครงนี่ มื้ออื่นจั่งเฮ็ดโครงตื่มอีก แกนี่บ่ทันได้เฮ็ดอยู่พี่น้องเอ้ยนี่ บานสไลด์ใหญ่นี่ เดี๋ยวให้ตาไทยเพิ่นอัดยาจักหน่อยก่อน ยาเส้นพี่น้องเอ้ย เดี๋ยวผมสิไปตัดเหล็กเอาไว้ถ่า เดี๋ยววัดความยาวของหน้าต่าง หน้าต่างมันบ่ส่ำกันพี่น้องเอ้ย หน้าต่างอันก่อนหน้านั้นบัด เราต้องตัดเหล็กไป 97 98 บัดหน้าต่างตัวนี้บัดเฮาบัดต้องตัดเหล็ก 92 บ่คือกันหน้าต่างแต่ละบาน โชคดีที่ผมบ่ทันได้ตัดเหล็กตัวนี้เอาไว้ถ่า กะซั้นกะ โอ้ สิตัดใหม่อีกแหละ ฮะ หน้าต่างแต่ละบานไม่เหมือนกัน เหล็กปกติสิเอาตัวใหญ่ๆ เด้พี่น้องเอ้ย แต่ว่านี่เอาตัวเล็กๆ ก็พอ 92 จะมาตั้งอันนี้รอ ตั้งเหล็กตัวนี้ซะก่อน อันดับแรกนะ ตั้งเหล็กตัวนี้ให้มันได้ซะก่อน ได้ฉากได้หยังซะก่อนพี่น้องเอ้ย วิธีการตั้งก็ไม่ยาก พอดีอยู่บ่ มันได้อยู่เนาะ เจียบ่หรือได ฮะ จักหน่อยบ่ มันฟิตแฮงโพดบ่ บ่แล้ว ตอกได้อยู่บ่ ได้ เอ้ย พวกนี้เนาะ ฟิตจั่งใด ฟิตอยู่ได้เนาะ บ่แล้ว มันเอียงซื่อ เจ้าอยู่มาทางเอียงเนาะ เอ้ย จักหน่อยก่อน ไปอีกแล้ว ไปหาเห็ดแล้ว ระวังมันหลุด มันหลุดสิออกแม่นี่ กระจกมันหลุดแล้วตัวหนึ่งแล้วเด้ ฮะ วินาทีสำคัญ เอ้า หน้าต่างสูงขนาดนี้ โอ้ มันมีหน่อยเนาะ หน้าต่างพี่น้องเอ้ย ฮะ คือเก่าสูตรเดิม มาจับ เดี๋ยวค่อยสิเอาน็อตไปยิง จับจุดเดียวได้ ต่างสูงขนาดพี่น้องเอ้ย จะว่านะ ข้อยคือคิดว่ามันสูงแท้ อยู่เนี่ยมันต่ำโพด ข้อยว่าข้อยบ่มักสูง ข้อยอันเปิดมาเลยลมมันบ่ถืกโต กล่องน็อตอยู่ไสวะ นู่นน่ะ คู่น็อตอยู่ตรงนั้นแหละ อันลังน็อต เห็นอยู่บ่ เออ เดี๋ยวกัน จับไว้ เป็นครั้งแรกที่ โอ้ บ่ถึง อ่ะ เอาไม้ฟ้านี่ ฟ้าตัวน้อยๆนะ สองตัวนะ บาดนี้ เด้อ เลือกน็อตก่อน เหล็กที่เอามาวางนี่ก็น้อย พวกเขาลืมพ่นสีเนาะ แต่ไทยเนาะ เอาพ่นก่อนเป็นหยังฮะ พ่นสีมอง พ่นแต่มองหน้าต่างนี่นะ ก็บ่พ่นดอก เจ้าบ่ให้พ่น นี่ตรงนี้อ่ะ ค่อยพ่นเลย ไป ไป แน่ เอาสีมาพ่นมองนี้นี่ โอ้ย บ่เป็นจริงเป็นจัง เห็นดีบ่ ฟองสีใหม่นะ เออ เขย่า เขย่าก่อนดื่ม ยังแกะบ่ได้อีกบ่ โอ้ พ่นสีกันพี่น้องเอ้ย เฮาวางหน้าต่างไปแล้วมันสิพ่นบ่ได้ เออ เขย่าก่อนดื่ม ได้การ นี่แหละมองที่เฮาสิ อันนี้บ่ได้นะ มาได้การแล้วล่ะ พ่นใส่ตาเจ้าของเด้ นั่นๆๆ สิเข้าตาเจ้าของได้บัดนี้เด้ บ่มีทางนอก เออ โอเค ได้การ อ๋อ ที่เหลือเฮาพ่นทีหลังได้อยู่ เฮาสิพ่นเฉพาะตอนที่มันพ่นบ่ได้นี่ บัดตั้งหน้าต่างแล้วบัดบ่มีหม่องหลืบให้พ่นได้บัดนี้ โอ้ สูงแท้ตะไทย เอาแล้วบัดนี้แหละ จับได้ ยิงน็อตก่อน ยิงน็อตซะก่อน ถืกอยู่บ่วะ ถืกอยู่เนาะ โอเค ถืกอยู่ ใช้เหล็กอันน้อย พี่น้องเอ้ย ก็เลยหาหม่องยิงน็อตยากหน่อยจังหน่อย ฮะ ได้การบัดนี้ นี่ก็ใส่ให้มา ฮะ ใส่ ใส่ใส่ เนี่ย ใส่นั่นบ่ เป็นขั้น แต่นั่นต้องใส่น็อตยาว ส่วนหลายก็บ่ค่อยได้ยิง นั่นคือยิงได้ มาบัดนี้ มันเล็กน้อย เอาตัวนี้เข้ามา จังซี่ได้บัดนี้ได้ ก่อน เจ๊น้อยมาดู แนบแล้วบ่ นี่เบิ่งนะ เออ คือการแนบแล้วเนาะ เออ โอเค มา บัดนี้ เคลื่อนแล้วบ่ เนี่ย สุดท้าย ตรงแล้ว มันตรงแล้ว ให้เชื่อมล็อกข้างล่างก่อน เออ พอได้ยิงไม้ฝานี่ก็โอเคแล้วล่ะ บ่ได้เอาแข็งแรงมากมายดอก ส่ำนี้ก็แข็งแรงอยู่ เห็นเหล็กเส้นน้อยๆก็ต้านลมได้อยู่ โอ้ย อย่าว่าต้านลมเถาะ ต้านคนได้เลย เหล็กนี่ดิเลย ตัดจังซั่นมันสิ แต่ว่ามันบ่แข็ง ทำยาวเนี่ยบ่แข็ง แต่สั้นน่ะแข็ง เอาลวดเชื่อมนะ ไทย เชื่อมคักๆจังหน่อยก่อน เข้าไปเชื่อม ตัดเหล็กมาขวางเทิงนี่ได้ป่ะนี่ เนาะ หรือว่าสิเฮ็ดสูตรแบบบ้านตาไทยวะ ตั้งถืกอยู่เนาะ นึกว่าตั้งหน้าต่างบ่ถืกข้าง แล้วก็ตัดเหล็กตัวนี้ได้ป่ะนี่นะ 92 92 ตัดเหลือเส้นเอาไว้ ตัวนี้ เออ ผมบอกกัน เอาเส้นน้อยบอก เออ เอาตัวน้อย 92 เรียบร้อยทุกท่าน หน้าต่างหนึ่งบาน เออ ได้การ สวยงาม เอา หน้าต่างดูเหมือนจะสูงไป แต่ก็โอเคละ